దేవునామకు స్తోత్రములు. మీ అందరికీ నా హృదయపూర్వకమైన వందనములు. వందస్తుతులు. దేవుణ్ణి వర్ణించుట ఎలా అనేది నేర్చుకుందాం. కృపా సత్య సంపూర్ణుడా నీకే స్తోత్రం. సర్వోన్నతుడా నీకే స్తోత్రం. మహోన్నతుడా నీకే స్తోత్రం. మంచి కాపరి నీకే స్తోత్రం. మారని దేవా నీకే స్తోత్రం. సజీవుడా నీకే స్తోత్రం. మృత్యుంజయుడా నీకే స్తోత్రం. మహిమాన్వితుడా నీకే స్తోత్రం. మా నిజ దైవమా నీకే స్తోత్రం. బలమైన తండ్రి నీకే స్తోత్రం. అన్ని కాలములలో ఉన్నవాడా నీకే స్తోత్రం. సర్వశక్తి గల దేవా మీకే స్తోత్రం. సర్వోన్నతుడా నీకే స్తోత్రం. మహోపకారి నీకే స్తోత్రం. సత్యవంతుడా నీకే స్తోత్రం. సకల ఆశీర్వాదులకు కారణభూతుడా నీకే స్తోత్రం. సుందరుడా నీకే స్తోత్రం. బలవంతుడా నీకే స్తోత్రం. నా విమోచనకర్త నీకే స్తోత్రం. సాత్వికుడా నీకే స్తోత్రం. దీనుడా నీకే స్తోత్రం. ఆదరణకర్త నీకే స్తోత్రం. ఆదరించు దేవా నీకే స్తోత్రం. నా నీతికి ఆధారమగు దేవా నీకే స్తోత్రం. నా చీకటిని వెలుగుగా చేయవాడా నీకే స్తోత్రం. బహు ఇంతగా ప్రేమించిన దేవా నీకే స్తోత్రం. ఆది సంభూతుడా నీకే స్తోత్రం. అనంత జ్ఞాని నీకే స్తోత్రం. అల్ఫా ఒమేగా కూడా నీకే స్తోత్రం. అన్నిటికీ ఆధారమైన వాడా నీకే స్తోత్రం. అబ్రహాము దేవా నీకే స్తోత్రం. ఇస్సాకు దేవా నీకే స్తోత్రం. ఇశ్రాయేలు దేవా నీకే స్తోత్రం. అత్యంత కృపగల దేవా నీకే స్తోత్రం. ప్రేమ స్వరూపి నీకే స్తోత్రం. అద్వితీయ దేవా నీకే స్తోత్రం. అత్యున్నత సింహాసనముపై ఆశీనుడైన వాడా నీకే స్తోత్రం. ఆలోచనకర్త నీకే స్తోత్రం. నిత్యుడవగు తండ్రి నీకే స్తోత్రం. సమాధానకర్త నీకే స్తోత్రం. మాట తప్పని వాడా నీకే స్తోత్రం. పరమకుమ్మరి నీకే స్తోత్రం. పరిశుద్ధాత్ముడా నీకే స్తోత్రం. పరమ నుండి పోయబడిన పరిమళ తైలమా నీకే స్తోత్రం. నా విమోచకుడా నీకే స్తోత్రం. నా నావికుడా నీకే స్తోత్రం. నా పోషకుడా నీకే స్తోత్రం. నా బోధకుడా నీకే స్తోత్రం. నా న్యాయకర్త నీకే స్తోత్రం. నిజమైన ద్రాక్షావళి నీకే స్తోత్రం. రాజాది రాజా నీకే స్తోత్రం. ప్రభువుల ప్రభువా నీకే స్తోత్రం. ప్రధాన కాపరి మీకే స్తోత్రం. రానయ్యునవాడా నీకే స్తోత్రం. నిత్య నివాసి మీకే స్తోత్రం. సమాధానకర్త నీకే స్తోత్రం. సదయుడా నీకే స్తోత్రం. సమృద్ధినిచ్చువాడా నీకే స్తోత్రం. కనికర సంపన్నుడా నీకే స్తోత్రం. మేఘవాహనుడా నీకే స్తోత్రం. నడిపించువాడా నీకే స్తోత్రం. సమర్థుడైన యేసయ్యా నీకే స్తోత్రం. సమస్తమును నిర్మించిన వాడా నీకే స్తోత్రం. బలి అయిన దేవుని గొర్రెపిల్ల నీకే స్తోత్రం. 7 నక్షత్రముల మధ్య సంచరించువాడా నీకే స్తోత్రం. కొనుకని దేవా నీకే స్తోత్రం. కృపానిధి నీకే స్తోత్రం. కృపాక్షేమమునిచ్చువాడా నీకే స్తోత్రం. సమస్త శరీరాత్మలకు దేవాది దేవుడా నీకే స్తోత్రం. భయంకరుడా నీకే స్తోత్రం. భీకరుడా నీకే స్తోత్రం. ఉదిమి వచ్చు వరకు ఎత్తుకుని వాడా నీకే స్తోత్రం. యెహోవా నా బలమా నీకే స్తోత్రం. యెహోవా నా కాపరి నీకే స్తోత్రం. పరాక్రమవంతుడా నీకే స్తోత్రం. పరాక్రమశాలి నీకే స్తోత్రం. ప్రభావము గలవాడా మీకే స్తోత్రం. శ్రీమంతుడా మీకే స్తోత్రం. మృతుల నుండి లేచిన వాడా నీకే స్తోత్రం. పునరుద్ధానుడా నీకే స్తోత్రం. రక్షించువాడా నీకే స్తోత్రం. రక్షణ ప్రాకారమా నీకే స్తోత్రం. రక్షణ శృంగమా నీకే స్తోత్రం. బలమైన దుర్గమా నీకే స్తోత్రం. నా కొండ నీకే స్తోత్రం. నా కోట నీకే స్తోత్రం. యుగములకు సజీవుడైన యేసయ్యా మీకే స్తోత్రం కలుగునుగాక. ఆమేన్.